ยังคือว่าเหตุแห่งความสมปรารถนา มีจุดหนึ่งที่เฮามีปมด้อยอยู่หั่นนะ หรือว่ามีความต้องการอยู่อย่างหนึ่ง แต่ถ้าเฮาฝึกไปแล้ว ฝึกไปเรื่อยๆ เรื่อยๆ เป็นหยังว่ามารทำอะไรไม่ได้ หรือเจ้ากรรมนายเวรให้ผลบ่ได้ อกุศลกรรมให้ผลบ่ได้ เพราะว่าทั้งหลายแหละ มันรวมอยู่ในฮูดังเฮานี่ ลมหายใจนี่ มันละอกุศลวิตก มันละไปแล้ว เห็นบ่ กามวิตกมันก็ละไปแล้ว นี่ มันละไปออกไปแล้วนี่ เหลือเฉพาะกุศลไหลรวมเข้ามาสู่ลมหายใจเข้าออก กุศลรวมได้บัดนี้ บ่ว่าบารมี 10 ก็รวมอยู่นี่ บ่ว่าศีลก็รวมอยู่นี่ จิตตั้งมั่นก็รวมอยู่นี่ เรียกว่าสมาธิก็อยู่ในนี่ ทั้งเบิดรวมอยู่ในนี่ อยู่ในลมหายใจเข้าออกนี่ บ่แม่นความคิดบ่ได้ไปทางอื่นเด้ ความคิดอยู่รู้กับลมเข้า รู้กับลมออกนั่นแหละ ความคิดเฮาก็รู้กับลมนี่แหละ จิตก็คือผู้รู้กับผู้เดียวกันนี่แหละ เนี่ย รู้อยู่กับลมเข้า รู้กับอยู่ลมออกอยู่จังซี่ สมมุติว่ามารมาบัดนี้ หรือเจ้ากรรมนายเวรมา มันสิเปรียบเสมือนดังว่าเขามาทวงหนี้ เขามาได้บุญไปแล้วปุ๊บ ขออโหสิกรรมให้เฮา ไป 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 บัดนี้ทำให้บ่อย ทำให้มาก บางคนต้องการชีวิตจังซี่ มายามใดเฮาก็เข้าอยู่ในอานาปานสติ มายามใดก็อยู่จังซี่ มายามใดก็อยู่จังซี่ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ อารมณ์อันเป็นหนึ่ง เฮาเฮ็ดให้มันต่อเนื่องก็แล้วกัน ต่อเนื่องทั้งที่เดิน ทั้งที่กินข้าว ทั้งที่หยังก็แล้วแต่ ฝึกเอา นั่นแหละ มาดูเข้า